1962 ခုဂျွန်လတော့ငွေတိုင်မဂဇင်းမှာဆရာရွှေဦးတောင်ရေးသားတဲ့ရွှေဦးတောင်ဤဆွေးနွေးခန်းဆိုတဲ့စောင်းပါကိုဖတ်ပြပေးမှာဖြစ်ပါတယ်။ရွှေဦးတောင်ဤဆွေးနွေးခန်းလွန်ခဲ့သောဖေဖော်ဝါရီလနဲ့မတ်လများတွင်ကျွန်ုပ်မှာကျန်းမာရေးမကောင်းလှသဖြင့်ကလောင်ကိုလုံးဝပြစ်ချကာအနားယူရင်းမြောက်ပိုင်းရှမ်းပြည်နှင့်အထက်မြင့်ညာအရက်များသို့ပေါ်ရချင်းလှဲ့လေသွားရောက်ခဲ့တယ်။ဖေဖော်ဝါရီလတွင်ဘောကျူဖျားပွဲကစားပွဲကျင်းပလျက်ရှိရာကျွန်ုပ်ငယ်စဉ်ကစော်ဝါးများလက်ထက်ရောက်ခဲ့ဘူးသည့်ဘောကျူပွဲနှင့်စော်ဝါးများအာနာစွန့်ပြီးသည့်နောက်မမအစိုးရလက်ထက်ဘောကျူပွဲတို့ညီတို့ခြားနာခြင်းရှိသည်ကိုသိလိုသည့်တကြောင်းကြီးပြင်းလာသောဤနောက်ပိုင်း၌ငယ်ရွယ်စဉ်ကရောက်ခဲ့ဘူးသည့်ပျော်ပွဲများကိုလွမ်းဆွတ်သလိုဖြစ်သည်နှင့်နောက်ဆုံးအချိန်အဖြစ်နှင့်နှုတ်ဆက်ခြင်းတို့စိတ်မျိုးဖြစ်လာသည့်တကြောင်းကြောင့်တပည့်တယောက်နှင့်အတူဘောကျူဖျားပွဲသို့တွားရောက်ခဲ့တယ်။ကံအားလျော်စွာထိုတပည့်မှာငွေတိုင်မဂဇင်းဆွေးနွေးခန်းနံပါတ်1တွင်ပေါ်ပြခဲ့သည့်မတ်စစ်ပင်ဖြစ်လေတယ်။ဘောကျူသို့တွားရောက်သောအခါဝနကျော်ထင်ဖွဲ့၏ညနာကြောင့်ပေလောမပြောတတ်အစိုးရဆောက်လုပ်ထားတဲ့မင်းတဲတစ်ခုတွင်နေရာထိုင်ခင်းရရှိပေတယ်။တနေ့တစ်နေ့ကျွန်ုပ်တဲခုသောနေရာတွင်ခက်ရွယ်ရွယ်အစိုးရအရာရှိတယောက်နှင့်တွေ့ဆုံမိ၍လောင်းကစားပြဿနာကိုဆွေးနွေးကြလေတယ်။ရှိဆရာကြီးကိုဒီလိုပွဲမှာကျွန်တော်တွေ့ရလို့အံ့ဩသွားတယ်ခမညာ။နှုတ်တရားသမားတယောက်ဆိုလို့လားဗျာ။ရှိဆရာကြီးကတရားသမားတွင်ပဲကမလဲ။ကျမ်းပြူဆရာတယောက်မဟုတ်ဘူးလား။ဆရာကြီးရဲ့ဒိဋ္ဌိဒိဋ္ဌမတ်တန်စာအုပ်ကိုကျွန်တော်ဖတ်ဖူးပါတယ်။နှုတ်ကျုပ်ကတရားသမားဆိုပေမဲ့ဒီပြင်လူတွေနဲ့တော့အယူအဆနည်းနည်းခြားနာတယ်ဗျသူတို့မရောက်တဲ့နေရာမျိုးကိုကျုပ်ရောက်ချင်ရောက်တာပဲကျုပ်ကစေတနာကိုအလေးပေးပြီးစဉ်းစားလေးရှိတဲ့လူတစ်ယောက်ပဲဗျရှိကျွန်တော်လဲနည်းနည်းပပတော့ရိပ်မိပါတယ်ဒါထက်ဆရာကြီးရဲ့လောင်းကစားခြင်းအလုပ်ဟာအပြည့်ရှိမရှိဘယ်လိုယူဆပါသလဲခမညာနှုတ်ဦးတပတ်တုံးကအရက်တောက်တာအပြည့်ရှိမရှိမေးသူရှိလို့ကျုပ်ရှင်းခဲ့ရဘူးဗျ။တချို့ကလူမိုက်အားပေးလို့ဆိုကြလေမလားမသိဘူး။ကျုပ်ကတော့ဘယ်သူလိမ်မာတာဘယ်သူမိုက်တာထက်သဘာဝအကြောင်းကိုရေးရပြောရလျင်ဟုတ်မှန်တဲ့အတိုင်းတိတိကျကျပြောကျင်တတ်တဲ့ဝါသနာရှိတယ်။လောင်းကစားခြင်းဟာငရဲလည်းမကြီးဘူး။သဘာဝအပြစ်လည်းမရှိဘူး။သို့တော့လူအသီးအသီးသို့မဟုတ်တိုင်းပြည်တစ်ခုရဲ့ကြီးပွားထွန်းကားရေးအတွက်မှာတော့အလွန်ကြီးကျယ်တဲ့အနောက်အရှက်ကြီးတစ်ခုဖြစ်တယ်လို့ကျုပ်ဆိုတယ်။ရှိ။ဘာကြောင့်ငရဲမကြီးတလဲဆရာကြီးရဲ့။သူတထူးရဲ့ပတ်စံကိုလိုချင်လို့လောင်းကစားတယ်မဟုတ်ဘူးလား။ No ။လိုချင်ယုံနဲ့ငရဲကြီးရမယ်ဆိုရင်နိုင်စင်သမားတွေ၊ကုံသေးကြီး၊ကုံသေးကလေးတွေငရဲအိုးတွေကတက်ဖို့မရှိတော့ဘူး။လိုချင်ယုံနဲ့တော့မနှောကန်ရှိသေးတယ်ဗျ။ကာမပဋ္ဌမမြောက်သေးလို့ငရဲကြီးနိုင်တယ်လို့မဆိုသင့်ဘူးဗျ။လိုချင်သည့်အလျောက်မတရားသဖြင့်လှုပ်တော့မှခမည်းခေါ်တယ်လို့ငရဲကြီးတယ်လို့ဆိုသင့်တယ်ရှိဒါဖြင့်လိုင်းစင်ရောင်းစားတာတို့မှောင်ခိုစည်းထုတ်တာတို့ကိုဆရာကြီးရဲ့ No ကျုပ်ကငရဲတော့ထဲ့မပြောချင်ဘူးဗျာတိတ်မသေးကြဘူးသို့တော့ကိုချမ်းသာရေးအတွက်ပြည်သူအများဆင်းရဲစေချောင်တိလျက်နဲ့လှုပ်ကြတာတွေတော့တူတော့အကျိုးပေးရမှာပဲဗျဒီဘဝကလေးအတွက်ပတ်စံရတော့လဲဘဝဘဝမှာဆင်းရဲချောင်ဖြစ်စေတယ်လို့ကျုပ်ယုံကြည်တယ်။ရှိဒီလိုလူတွေနဲ့ကစားသမားတွေနဲ့ဘလို့နေမလဲဆရာကြီး။ No ။ကစားသမားများကတော့တယောက်ရှုံးတယောက်နိုင်သဘောနဲ့လောင်းကြခြင်းဖြစ်တယ်။နိုင်စင်ရောင်းစားသူများမောင်ခိုဈေးသမားများဆိုတာမျိုးကတော့တေချာပေါက်ညစ်ပတ်ကြတဲ့လူစုဖြစ်တယ်။ရှိဒါဖြစ်သူတို့ကตาဆိုးတာပေါ့ခမညာ။ No ။တန်တရာရေးမှာသူတို့ကဆိုးတယ်။သို့တော့ကစားသမားများကတော့လက်ငင်းမွဲလန်ငင်းပြောင်တက်တယ်ရှိဇာရိတရေးအနေနဲ့ဘလို့တုံးဆရာကြီးနှုတ်လောကအမြင်ကတော့လိုင်စင်သမားမောင်ခိုဈေးသမားများကကစားသမားများကိုလူမိုက်တွေလို့ဆိုကြမှာပေါ့ဗျာစင်စစ်ကတော့ဇာရိတရေးရာမှာမော်ရတာပီကျုမောင်ခိုသမားများကပိုပြီးရုံမာရကြတယ်ဗျရှိကစားသမားများကမညစ်ပတ်ဘူးလားဆရာကြီးနှုတ်ကျုပ်ကရိုးရိုးသားသားလောင်းကစားတဲ့လူစုကိုဆိုလိုပါတယ်။စင်စစ်မှာတော့သူလိုငါလိုလောင်းကစားတဲ့လူတွေက
你不亏没呀吧？不，都罗达，你看呀了吧？是，白露来些阿姐。喏，地皮阿伯嘛，啷个啥家嘞？东西超高的马路，里钢筋的马路哈，白马都罗个你包西路嘞。东西超高嘛，那是俺爷该弄。里钢筋嘛，超里边的边爷该弄。太阳阿高油皮，土大里表家呀了吧呗？你没棉麻所以嘞，格拉格嘞阿高油的。 小鸡肉、吹牛肉、熬牛肉、沙茶肉、扒肉、牛肉、酥肉、卤肉个，你哪会是假的？咱们老的妈个，你哪会没洗吧？看样子不干净吧呗？是，这批可啥的妈，我是阿姐啊，不露没吃吃钱的来看呀 ？No， 卤肉嘛，为了没好腐皮，多多，老爸送出米来一桌，但老多肉也叫看样子卤肉卤素净呢。是，啷个啥钱哈？ 但那也阿别多，没几拉乌，多多，老家阿别多，谁也不是阿姐。No， 老家阿别苏拉家罗，他们阿罗年家的阿呆，他阿爸比，可是阿的妈咪阿表家阿姐比么好啦。是，那也诺搞那玻璃是阿姐。No， 兄弟皮是，那弟皮是，啷个啥子阿老哈，阿老么搞呢，阿吃鸡的苦是的呀。是，巴来是阿姐。No。 ตบ่าวอุบัติเอียมาไม่กูรู้จริงรู้เสียงตัวมะฮู้แต่ส่งตะคุกูรู้จริงรู้เสียงไทยแต่เอาเล่าเล่าอยู่ยามะไทยแต่เอาเล่าไม่เล่าไปอาชาวนี้เนี่ยเช้าอยู่เจเน่รู้ฮะตบ่าวอุบัติกูพับเพียยาจ่าเลยที่เสียงมีเวลาเรื่องรู้เดียวฮะรู้ล็อกกายเจ้าดูจีตะอุบเชลานายเนี่ยชีเชื่อมาเอาเสียจีโน ข้อความลุยเดือดสุดละอาชาวนี้เนี่ยจะเอาลุยอยู่ได้ไหมมาหาผู้ละถ้าการเราเชื่อมาเลยตัวต่อมาเชื่อแต่เชื่อพี่นี่ละก็ถ้าเจ้าเนี่ยเว็บีต้องเจอลีเจอเมียเตียงยาวเนี่ยลุยอยู่เลยกงสีเรื่อเว็บีไม่ยาวไหมลองท้าพี่เรามาเมียจีเตียงยาวเนี่ยลุยอยู่เลยอะไรมีอยู่เลยฮะมีอยู่เปล่าปวดตาปวดตาเวนวิกะแต่มาอาศัยว่าลุยลุยมาเทนี่จ้าเลยพาไปพี่ไทยแต่เอาลุยลุยไม่อยู่ไปอาชาวยาเอา ลอกขับพันธุ์ดีอยู่เลยอารมณ์อยู่ป้อมยาลีลีพันธุ์ดีเจเนลูรีป้อมยาลาลีลีแต่พี่จะพี่ฮะเนี่ยมุ่งบุเช่าจ้าบุแล้วเพื่อนลีลีลูสูดเต้นเนี่ยสิภาษาธรรมะมีอะไรก็เสียจีโน่ ตัวเลเวงูจะเจ้าหน้าเจ้าเนี่ยแต่ยาเนี่ยจะท้าวหน้าท้าวเชี่ยวที่เวจะท้าดูรีเชลโมแต่พี่จะมาเก้ามือลูสูดเต้นเนี่ยสิภาษาธรรมะป้อยแต่พี่มาเก้ามือป้อโน่ ก็ซาดมาโย่ไทยแต่เอาเล่าไม่อยู่เว้ยชาวนี้เนี่ยภาษาอย่างเล่าเชนเนลูเรียแต่พี่อาจจะลงว่ามาเก้ามือพี่แต่โคตรมีเนี่ยตัวเนี่ยฮะแต่พี่สีว่าอีพี่มาเราดูดูเว้ยแต่พี่จีว่าจริงสุยาเล่าแต่ลูมีอะไรแต่เล่าอยู่เรื่องนี้เนี่ยภาษาชาวจีนเอาชาติเอาเต็มพี่ไปได้เด้อชาวนี้แล้วมีอะไรเพื่อนมาไปไทยปุ ชาวนี้เนี่ยภาษาชาวบุนี่แล้วหนุ่ยปอลีลีที่นี่มีใจเจริญมีอะไรลีลีแต่พี่เจ้าจ้าบุแล้วเป็นลีลีเบียบีถ้าเจ้ามูนายงานอสุยากะจะคู่เพื่อนนี่เลยเต็งที่จีฮะยามาจะมีลงอูแต่ยุยยุยเตจ้าบ่าวเจ้าเทต้องปูนี่จริงพี่เดือดลูกเจ้ามีนี่เลยสิถ้าเราจะไม่ลาเสียยี่เอ้โน่ ที่เธอมาการังเปลี่ยนอะไรเช่นนี้เองเลยสุยากะพมารีนิมมองเอาท้องเจ้าเข็นทากเรื่อเทมาที่ท้องเจ้าหาเจ้าเสียกังสงตะคู่เบลูเจ้าเนี่ยเนี่ยชีเชื่อมาเสียจีโน่ตาตาไม่ละคนนอกูจะเต็มปีบาสุรอยี่ดีชาสุยากะคนนอติดตะคู่คู่อาซาทูปียาเมสุลูท้าวตาบ้ามอกะเต็มที่จีสูปีที่ช่วยไล่เดมหัวละ เท่าตาป้าหมอกูนายการอแต่พี่พี่สีเสียสูเรสีนาสูสีหามาดูบ้าบูตัวต่อพี่สีเอาจำเป็นพันนี้เรศวยที่แท้ที่เอาเด็กสีมันเงี้ยตะคุพันนี้บุแค่ยังเลยไม่เทมาเลยชีสู้บังวุเชี่ยมาเสียจีเอที่จะสามารถนั่งจำมาหูปลาคำยาโน่แต่ที่จีสู้ไล่ปงนี้กูตะคุจีเต็มพี่อาเบียจีปัจจามาอาจจะก้าอาเก้ามีอารมณ์เนี้ยเบีย ลิซี่ยากันน้องเก่าเดือดสูเลยตัวต่ออาสูยากันลิซี่อาจจะเดินยูปีที่เก่าขันเนื้อเลือดก็ไม่ใช่ยากันน้องแต่เสกูว่าเดินไล่ต่อยากันน้องหาเสพที่ลาเลยที่จะสั่งงูเงินนั่นจะเนื้อทุเลียมา
อสูยากะงวยเดชะก้าวอยู่ตัวบีบีอ่ะใช่บาเวพีพีที่ทูตุมางวยนัดจะไปกูเนี่ยมาพูดละคำยาโน่ที่ทูตุเรียเลยที่รู้ไปเทียนชาจาราเวตัวดอกคำยารู้น่าเลยเอาเจ้าเสียนบีอ่ะไหมการสั่งบุตรที่จะสั่งงวยนัดจะเนี่ยเวลาเดชสุบาร์อ่ะอสูยานเนี่ยที่ก้าวขันตุมยากะแต่จะน่าอยู่ไรลีรอที่ทูตุมางวยนัดจะพูการสั่งคนมาสีรอเว จะพูดกันสังคมสิ่งใดมันน่าอุลาบยาใช่ที่รู้สูรอน่ารับเสียจีโน่คำยารู้ก็มาตรวจจัลลุตากูอาเก้าสูระที่อาจารย์จีเบียใช่ที่เพียงว่าคำยาโน่ทุกที่อาเช็คการอ่ะก็จะว่ายมาอาเก้าอยู่เรื่อยสูเร่มูฮ่าอาลงสูเร่บยากระจายวันนี้พันเนอคามาอาเก้าอาศัยอยู่เรื่อยไทยงูไทยงูเอ็มยาส่งใจใหญ่เต็มหัวละ ดูรีพีซีอังสูจังปีเรลูเตียอันนี้เนี่ยอพยพจากปอบีเปียเรลักษณะสีเร่ที่ไกซามาเลยอสูยากาไดจีพีนีลีรออจีซงอพยพจากเนี่ยไทยจากเนี่ยลูโซเตเนี่ยใช่อพยพสีเร่ส่วนเนาะตัวเบอจีซงขันไทยจากมามาเลยโน่แต่ที่อาเช็คการอสูยาตะคุฮาก็จะไดขันปีย่าเรอเก้างวยเนี่ยไทยบีโอโชยามาเสียอพยพต้องปิวยาเรสุระก็ว่าอสูยามีอะไรมา อันนั้นไม่สูเลยเปล่าเชื่อเสียจีตะคุอันนี้เนี่ยเจ้ามีมีเลยก็ว่ามาก็ติดขากูสั่งสีเรื่อยสูยามอยู่เลยก็เป็นมามาลูกตามาเจ้าบูบูใช่ไอ้ยันที่เราสีเรื่องเขาล่ะเสียจีโน่โอเคที่เราสีบาร์เอ้โน่เป็นแม่ก็ไม่เชื่อลิซี่ยังไงน้องเล่มาเก้าผู้เขาอยู่เรื่องก็ไม่เชื่อกูสูยามเอาเฉยใส่ยัดตัวเล่มาเต้าบูเสียอยู่ในที่สาวผู้ตัวลูกสูเลยใช่ก็ไม่เชื่อเขาอยู่เรื่องภาษาเนี่ย ได้ไปเอาเฉาเฉียงหาพระเจ้าเชื่อเสียก้าวย่าอะไรเสียจีโน่ลองก็ซาอัลลอฮ์มาก้าวมือโซบีอุบลีเน่คนยัดทารีมาฮูลามาก้าวมือสุราตีบายเน่อสุยาตะคุกะภาษาอังกฤษลูตุกุรายลูเดสุราเชตัยเชื่อเสียจีตะคุบอบยาเจ้าตัวอสุยากาโรชูนีวีพิลโลโมเชื่อเสียตะคุอันนี้เนร่าเนียโน่บอกไม่ใช่บาบูบยาชีที่เพียงอสุยาจีโน่ สรุปถ้าเช่าการอ่ะเราได้บ้ามอสุยาเลทกะแต่งสูตรสูเรตาปีเกนายเน่ชาวลามาเลตเชิงเล่าตาพูนเกนายเน่ภาษาปาลารูปาทาซารูเลทมาตัวเดลลาไลปงอ่ะนั่นล่ะเชิงเล่พูนเน่แต่งสูตรต้องลิงหาสูที่เอาเล่ปีไหนล่ะเร่ชีที่หาตัวเดเชิงตะคุมหูลาเสียจีโน่บ้าตัวเดตาเล่แต่งดูปีดารีลองก็จะใส่เดตัวเดลลาเจเม ก้าวเนบกัดตัวเด็กเช่นมหัพูมาก้าวเนบกัดตัวเด็กเช่นพี่เด้ชีงวยรีปอลาเจมหัวลาเสียจีโน่สักกูรีมียามียาจีใหญ่เท่าปีงวยปอลาเจฮะก้าวเนลักษณะมหัพูบีอะเจ้าปะกูเส้นนี้เจนลูสุยามะเจ้าอเมียมารอแต่งที่พูนปีเจนอัตวะสูดกะสูซงมาก้าวจูจีตะคู่กะรอแต่งดูปีดารีมาตอนนี้เดชะลองก็จะเจนสิเด ตัวพ่อลาเจไม่พี่เด้ชีพระเจ้าเลยเสียจีเอ๋ลองก็จะเจนฮะงี้ไม่จีวุสูโน่ตั้งพี่เอาเช่าเต็นเนียมางี้เอ๋กูจีเนียรู้ฮะเอาเช่าเย็นเนี่ยมาตัวบุลูเจ้าสูเจเน่รู้เรื่องงี้ไม่จีเอาสูปีเอ็นวีเป้ไปก่อนจะได้รู้เรื่องพะยังน้ำมารีทางชะตาแต่ยังวีเป้ลงไม่สูเองดีตั้งพี่ฮะงับเป่าตัวรอมาเบ้ชีเสียจีก้า ล็อกเอาตัวจันทร์วิปารีรังพิวปีที่ลูกอายุสามอยู่สี่ตลาขมยาโน่เตะขัดเดียบยาล็อกอาจีมาตู้กันนานเนี่ยตู้เปียเปียตาตาไปไม่ช้าช้าเส้นซาเตะเตะคลีอาติงค่ะดูกะตัวรอช้าเลยเบียเตียยาวยาวไหนไงยี่ยาวยาวเนี่ยลูรีกะตัวตัวซาตานี่จ้าเลยไหนไงยี่เนี่ยเตียยี่เนี่ยจะช้าสี่เส้นซายาเมกิสารีสี่เลยเบียชีนี่ว่าเสียจีเอ เสียจีกูร้ายส่วนเองก็ไม่รู้เรื่องเลยคำยาโน่เจ้าตัวพ่อเอียร์รอเตียดมาตัดแต่ลูกจอมเอ๋ส่วนไหนไงยี่ข้าวสองมันลูกป่าวไหนไงยี่ข้าวสองลูกจอมเอ๋ส่วนเลยงาตีเรอตัวนัวตีเรอตัวจุ๊จังไงยี่จีมาวูเจ้ามันในนายบูบีอะแต่งดูปีตาสานีวูช่างชี้เอตัวเสียหน้าตะคุเรท้าปีลูกยาร้องมาเบ้ชีเอาเช่าอีมาก็เตียพันเองก้าวเหนือมาหูปูลาเสียจีเอโน่เตียพัดเอสุรากะงามตีเรเตีย
หน้ามันตีเรตยามอยู่กูสู้รามหอบผู้เปียเตียตะเพี้ยตมาตมาตบวัดท่าจริงกูสู้รู้เลยชีท่าเพี้ยดูเรนี่ตาใส่เนี่ยทริสันวิมาป้าผู้ปอโน้อัลลักฮานนั่นแม่กางชูนี่จาราวีบาเปียอิงลี่สู้ยาฮะทริสันวิอัตวมาป้าผู้สู้วิเม่หน้ามีซาเรตลิสันยากูมันยังไม่ยาเรอุบลีรุ่ยชีเร่ผู้เบี้ยกงนั่นเลยเอ็นวิสู้เลยเลย เจนวีกูเบย์วีเบย์มีอะไรมาใส่เสียสูเร่อุบลีรุ่ยชีเร่ผู้รอบาลูจ่าเรื่องนั่นเลยเจนวีบารีโชคดีสูบีเอ็นวีกูสัตว์วีเนี่ยยีปัตทอบีงาตะเขามาเจียนยีอ่างทอยู่เร่เบียดีรอบาพี่ตะเลยงามีอุปยอบีจ่าลีงาชาลีตัวรอจ่ายงาสูอายุยีปีจี้อาเมสูเร่ตะบ่าวอันตันพี่มาเราสูยียาดีเร่ชีเสียจีก้าหน้าหัวชนะปีรามาใจผู้ปอ โน้เจ้าก็ตัดตลอดตมาเลยมาเข้าผู้ให้ดูเลยมาเข้าผู้ในไงยี่มาเขาสองเล่าปีสีมาใหญ่และจะเศร้าสาชีเร่มีตาเอี้ยเฉยหนุ่ยจู่ๆดูดูช่างชีเอ็ดจวดจีปีโยโย่ช่างช่างเล่าอย่างมาเว่หน้าตาคุณผิวเร่ลูจีสูบีเช่าชายเล่เส้นตัวอย่างสีดำเว่นั่นแม่กางตะคุณละกันผิวปีตัวเอกลูร้องมันนี่จะมาวุชีใครมาเสียจีเอ่ลูเร่ที่ทัวจ้าลู ตั้งปีจู่ๆปองอุตส่าห์เชื่อมาคุณยาโน้คุณเองอาจจะพิจารณาเรื่องเทมาตั้งดูปีดามยากะทั้งแต่โน้เอาลูกมาลูกไปอาชาวนี้เนี่ยเป็นสัญญาเจเนสิจะมีรีท้องอ่างกงยี่ที่ตั้งปีฮะพี่สิบวันแล้วจะเอาอันตายเที่ยวมีอย่างจีตัวนี้รับไปลูกพี่เกเรมาหูรับยาชีโอเคพี่เกบาร์เลยโน้ชินนี่จะแล้วเสียงอ่ะรอตะคุดมีอะไรเย่เวียนเนี่ยทั้งปีอันนี้จีสายาเอาลูกเตลูรีเย่ กษัตริย์มารีเอที่ลู่ต้องมีเหล่าตาอาชาวนี้เนี่ยเป็นสัญญาเอาเจ้าสิ่งที่ธรรมดาสิเกเรชีเวียนทั้งปีเป็นสัญญาเอาเหล่าเตลูมีอาโกอาชาวนั้นมาเป็นลาเสียจีเอโน้ช่วยดีดีจ้าเอาเหล่าเหล่าอย่าเรเหล่าตมาเลดมามีอากะแต่เนี่ยต้องเลี้ยงอาเจแต่เสียสังอาเจอย่าเรส่วนเวียนมารีแต่เนี่ยต้องเลี้ยงแต่ชูต้องเลี้ยงอย่าปีแต่จีตาจีเนี่ย ก็เลเลซีปีนี้นายจ่าเรมาหูลาชีถ้าก็ตัวรู้มั้งเวียนชีบีรักกูเสียจีเอโน้แม่มาเร่ตัวต่อเส้นลาอันใดงาโร่เวียนละกันชีเร่ลุมยากาตาช่วยทว่าเอาลงมาเล่ายาเวอาชาวนี้เนี่ยเป็นสัมยามยาเอาลงนายเกเร่เจ้าตัวบ่มาปีมาโร่ไอ้เอ็นนี่ยามยาจีมีชีเวงูนั่งเจ้าชีเอจะเต็งยาเอาลงนายเนี่ยนิชีนี่เร่ชีที่ฮะก้าวหน้าเวมาหูพูลาเสียจีเอ โน้ก็ไม่เช่นตัวโน้ปีเรนน่ะทูดาบ้างนัดแต่งจอมาเป้าเดลูกาเป็นยาวสีทะเลชีลูไรน่ะเพ่เป้าไหนมาเลเซียจีเอโน้เจ้าพี่เจนากะที่เป้าตัวเนี่ยมีอาเธอใส่ใจด้วยพี่สีกงยาจิงอุปปีอภิปยอเจเน่ชีถ้าเชื่อมาเซียจีเอโน้เจ้าตัวพี่มาลูเรียตันนี่จะช้าที่ดมารีพี่ปีอาชาวนี้เนี่ยเป็นสัญญาบุบเบจีใส่กูกงยาบีเปีย เชื่อเราเหรอเจ้าเตรียมเปียเกเรลูต้องซาเล่ากาตาภาษาอังกฤษชาวญี่ปุ่นใส่กูเลยอะคุณรออารมณ์ตมาโยเลดมาโยใส่เสื้อชีโยเปียบิวเตโยน้าวิสงพงยี่ยังกูยังมาจังที่ทัวกงจะบีเปียชีที่เราพับพี่ตะเลเซียจีโน้พับพี่ยังมาเลียเปียไทยเดินเอาอารมณ์มาเล่าไปภาษาชาวญี่ปุ่นใส่ใจด้วยตัวจะเปลี่ยนปลาลาจังเทียนชาลาบอบยาชี ที่เราก็เสียใจเนาะมันเลยไม่ตุยมีแต่สิมันกันเนี่ยพอกับเวลาตบ่าวจีตะคู่กะแต่ยังดีจะพี่มาไทยแต่เอาเล่าเล่ามือยูเบอาชาวนี้เนี่ยเป็นสัญญาเจเนสิชีดูเลยแต่เนี่ยจะช้าพอมีอะไรส่วนเอรีแต่ยังดีฮะจะสีจีนแต่ยามาเอกันได้เบียบีชีเสียอีพี่บ่ได้ส่วนเจ้าเสียอีบาลาเสียเนาะสีว่าอีอายจีที่เธอเจ้าเสียก้าวหน้าจงมาตุยวูบี เต็งที่ป้อซากะเต็งสู้จะสู้ได้เป็นไงเนี่ยอะคุณอาสู้เป็นไงเนี่ยบีตลอดใจก็สู้เสียสู้ชาวตัวเอาไหมไม่ยอมเห็นเจ้ากูก็รอเสียเลยที่หาบ้ากูพี่อะไรพามารีหาเล่ามาเล่าไปภาษาย่าแม่นี่กูจะเลยรู้ใจมีอะไรพี่ลาจังพ่อพี่อะไรไปที่แล้วเราเจียงลีเนี่ยเต็งพี่เปียสีบุตรจาราโรชีเดียวมาเทมุชีสู้ลาบากลาเสียจีเอโน สู้บ่งนี่รอกงอ่างดาวมาเปลี่ยนยาดีบุชีเปลี่ยนบ่าวคำยา
No. Aku atai nao. Pamari ha chao ni ne. Ngui ya bao su re ten ti gu ato swe gong ja bhi bia. Su ya ga le akho ngui ya bao su pi main lo ni ra be. Tita cha shi toa yin. Amyo amye shi re su ya taku ga. Chau piyo da lu mien la lu. Ten ti gu jel lai me su yin. Tidu lulu ga. Maru ma chan da bu. Di lang li taku shi ra. Pai piya lai ya ma la lu. Wain su ja ra ne. Ato atan su ya miu ro. Yau cha raong toa nai lai me. Maka pa la bia. Makao man ti la lu rao. Chapo malwe be. Pieni bi go. Mak si. Teo pi ma ro. Nien wai re gu pai piya lai ta. Bama ma piya pa la si ya. No. Da ga da miu kwe. Nien na ma ha ti da ma lao ma miya wu. Nien na ma so yin da lao kai sa ma si wu. Ngaro pi ma ro. Hu na ga piyo ke da lu. Ti suye ni re lu re. Ato miya gong bi. Doro ja ti ta miya wu me. Si wa yi chet de la li li. Tigo ata duri miya li li pila maabe. Da chao nga le, da yu aso ya ga, ngwe go a chao, ma sha jenbo. Da inu pita na le ang ten pia pita de. Ngaro pa ma aso ya ga ro, tigo maso ta ne, nienbwe go rao ma kao ma tiya ne, pia ang ma pia naim bu. Da lo ga pia, nienbwe re ma ka bu, po long bwe re rao, a lao asa re, che ta lan wen la di de. Si, da pia, ten tigo pia po rao kane bi go siya ji ye. No, unu uzi de, pata sa soya miyone lao to, kata amame. Si, unu ma, pa apie miyane le siya ji. No, ama ngaro, dike ma, unu lo, ludu jinyo mu lakhan ya shi re poko, tayao ma ma miyembe bubya. Toto, tu ga, taipi ma dake a joshi me alo miyo ta kuku go. Padu ma tau khanchen ne, pyo chen pyo, ngaa lo me sore tati miyo ma shi wu. Tuko turo shire lo te nabe. Tau lo le piore. Chau piore atai. Thi kai sa ha. Tai bhi ne na yu maane. Che pye po. Tu cho sa te ne. Tu lo yin pye kaun pye me. Ma pye lo twa ya yin le. Tai bhi kaun mo. Lo ba ya ne. Twa ya re su twa po bia. Ya so yin piao ma re. Aku ro. Di lo ye ye ya ya me me ya ya. A lo ta kuku ro ma lo be. Twa me piore ni ra ro. Chau ka. Nue re lo so swe je na be. Si. Thi pye ni lango ma shi ula siya ji. No. Thi go pya tain bo tati ma shi yin. Thi ga ya re ko ma shi ngo. Aso ya ma tau me. Yen ya yi ba. Jam ma yi ba. Sa di ro ma. Ato ng piu te ne. Chau am ye ngaro. Launga za ma ya re akau ngwe go. Aso ya yu re su ra ha. Mu a pye. Ne ne ma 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 mbu bia. Aso ya ane ne le. Sha ta yin sha siya ji be. Tain du pi da ri ata yo. Si zen yo. Ne na ja ya lu. Chapan asoya si ga yare si yo ji gu. Pi du do ma pebe. Asoya ga tong pi piong pi. Lo chen ya lo pi kwen ya ja yin. To bi go bia. Kazawai nga ro akau mu yu jen ma ne ro. Aku ro asoya ga ti lao ta puen di de. To ro ja yin. Ka kwe yi si yi su pi. Tong sa chao kao no. Li gao chen no. An ni tao no. Pa gan no ra. Lo chen lo nai di de. Lo yin le. Cha gai no. Kwan na se jo shi se lao. Lu du ga ro. Kankwa ma maho phu bia. Shambi lo ni ma be. Si. Aso ya apu. Ngwe sha bau to. Alwe zon ni tku be no se a ji. No. Era jau chok ma chay nai na be. Launga za tai alo ne da. Ngwe sha yin. Lo jen na lao sha nai ne bia. Ngwe lo jen nai. Turo pyo ma lao tai. Lwe re ni ne ngwe sha ja ma gu. Chok ka taip pu ba ne. Si. Pu ba zi a ba miya ata uta si da le se a ji. No. Atao ta shi ba do go bia. Shan so wari si ga ana teine su bi. Shan bi ta ko ma. Kaza wai nui pe ma yo da le bia. Di ga bojo ma so yin. Shan so ba ga yu ge de. Kaza kongo. Pama aso ya ga yu ni de ma ho la. Shan bi ma kaza wai ma sho re bien. Pama bi rang gu sa la bi. Chowto manali ma so yin. Le gong jen no ba ru. Pe chen to jen da le la ge bia. Si. Ame ya wai la si a ji. No. Kamiya ayashi bebya, mei ni yadala. Ayashi zori ne, pati wen zori ne, chaypi lounai jara po. Di latta ma, da miu ji bebya. Noa mataya wure, noa da ga nirai po. Turo ubre ga, wae sare luri zhe ji bi, tacho luri sabao pwen na lao ta apate na baabe. Mak si, siya ga, langa sa achangu makaun piyo bi, siya gurai nga ro, tonga chao kaun, thuba di la siya, chano thubi hara be. No, mei ngā ngāu tue ni bi lā. Lāunga zā jīn a lōku, tūzi āy mū mahau pū,
Siwaye ane nero makang bulu da, ngah pioge bare. Duzi ay musuro, akha katin siyaun taite. Dilu haam yuro, takatiyan kansane tapone, lochin lomi tata po kwe. Si, teke la siyaji, tongsa chaukang todala. No, ima kali sanji jenlo, mwe go, mwe dacha po toji da ba bia. Lure go chauka, mwe tobo pioro, mwe paulo yare pasan ha makang bure. Pamatin tapure sopi, tachoga matoja bubia. She, no, penanidle siaji. No, muiro puenebia, chole mui nasakonache yare, yare mui alongo. Tongliga we two lighter, takao mama po lavu. Pamatin tapulo turupiora, hoto do bebu. She, dainty macamu piopi, dainty gobia, siaji matula. No, gilare ayuema, uza minza glimia jama lalu. Dazang nasaw no, toda pare. Di nine, nga chanda yo he sure. Ako ji miu nero, toda mho babu. Sura ga, basan ya ao alolo miu jen nore. Tigo ako pi, dede me me toje ne seja miu re. Daimbi ma jali bian na li piela mago. Sohin mi lu ba bia. Si, ko hore diago, ko ma jen tong mu lo, ma so sweja bi wula siya ji. No, choka. We need tenyare jahan maho phu. Lu bhe bia. Tan se loon bhe sure tabo go. Pyo jen na phe paare. Shui u dao. Tathang goya chao sa takhu. Chon la dao. Mwe ta yi magasin ma. Siya shui u dao yi taare. Shui u dao yi. Sui nui gan sure saong ba. Diniya mawe bhi saong ma bhi.